안녕하십니까. 한대방송국 VOH 아나운서 김관우입니다. 5월 5주차 영상 뉴스를 보고 계신 여러분, 모두 편안한 캠퍼스 생활 하고 계신가요? 이번 영상에서는 기숙사 및 원룸 밀집 지역 소음 문제에 대해 다뤄보고자 합니다. 본가가 지방이거나 특정 사유로 기숙사에서 거주하고 있는 학우들은 기숙사라는 복지시설을 통해 편하게 수업을 들으며 즐거운 캠퍼스 생활을 하고 있습니다. 문제는 기숙사 내에서 발생한 소음으로 불편을 겪는 학우들이 늘어나고 있다는 점입니다. 학교에서는 총 2,766명이 머물 수 있는 기숙사를 제공하고 있습니다. 많은 학우들이 머무는 공간인 만큼 학우들 간의 마찰도 잦아지고 있습니다. 기숙사 방 안에서의 소음 문제를 비롯해 기숙사 건물 밖에서의 소음, 그리고 기숙사 내 복도에서의 소음 문제 등 기숙사 시설을 이용하면서 기숙사 내외에서 발생하는 소음으로 많은 학우들이 불편함을 호소하고 있음을 알 수 있습니다. 이러한 기숙사 소음 문제는 매년마다 발생하는 문제였는데요. 학우들이 이용하는 에브리타임이라는 어플에서도 특정 호실이 거론되거나 특정 시간대에 소음이 발생한다고 호소하는 등 편안한 기숙사 생활을 하기 어렵다는 학우들의 불편함을 확인할 수 있었습니다. 이러한 기숙사 소음 문제와 관련해 저희 한대방송국은 2021년 12월 6일 기숙사 통금이 풀린 뒤 늦은 밤이나 새벽 시간대 소음으로 상당수의 학우들이 불편함을 느끼는 것을 확인했습니다. 이에 대해 당시 취재진은 기숙사 소음 문제에 대해 기숙사 내 시설행정팀이 어떻게 대처하고 있는지 인터뷰를 요청하였으나 창의인재원 측에서 인터뷰를 거절하는 등 다소 보수적인 태도를 보였습니다. 하지만 이런 소음 문제가 학우들 사이에 널리 퍼지게 되면서 기숙사 에티켓과 관련하여 학우들의 인식이 달라지게 되었습니다. 실제로 기숙사를 사용하는 한 학우는 학우들이 기숙사 소음 문제와 관련해 경각심을 갖게 된 것에 대해 이러한 응답을 하였습니다. 기숙사 소음 문제가 학우들 사이에 이슈화되면서 기숙사 사용 에티켓을 실천하는 학우들이 늘어나고 있습니다. 그렇다면 학교 앞에서 자취를 하는 학우들의 입장은 어떠할까요? 최근 에브리타임에 이러한 게시글이 올라오면서 학우들의 이목을 끌고 있습니다. 해당 게시글에서 익명의 한 학우는 학교 근처에서 자취를 하며 느끼는 불편함을 호소하였습니다. 작성자는 코로나 방역 지침이 점점 풀리게 되면서 인원 제한이나 영업 제한 시간이 여유로워지게 되고 이에 따라 밤늦게 음주를 하는 학우들이 기하급수적으로 늘어나게 되었다고 밝혔습니다. 이어서 작성자는 매일 밤마다 새벽 2, 3시까지 고성을 지르거나 떠드는 등 소음으로 인해 창문을 닫아도 시끄러운 환경에 놓여졌다고 주장하였습니다. 작성자는 음주를 하는 학우들의 자유를 침해할 생각은 없으나 자취를 하고 있는 다른 학우들의 수면과 생활권 역시 동일하게 침해받지 말아야 한다고 입장을 밝히며 모든 학우들이 자신의 자유와 권리를 서로 존중하는 태도를 가지길 바란다고 밝혔습니다. 저는 지금 작성자가 언급한 주요 소음 발생 지역에 나와 있습니다. 학교 근처 상권에 거주하는 한 학우를 만나 자세한 내용 들어보도록 하겠습니다. 한양대학교 에리카 학우들이 자주 많이 이용하는 게시판이 에브리타임이기에 최대한 많은 학우들이 보기라도 했으면 좋겠다는 생각에 그 글을 작성하게 되었습니다. 게시글에도 명시했듯이 최근 코로나로 인한 제한이 풀리면서 늦은 새벽에도 술을 먹고 도를 넘을 정도로 시끄러워서 몇몇 학우들한테는 경각심을, 몇몇 학생들한테는 실형을 요구하기 위해서 글을 작성했습니다. 글을 게시한 뒤에 소음 문제가 해결되었다고는 생각하지 않습니다. 게시글을 작성한 당일뿐만 아니라 인터뷰를 받은 최근 축제 시즌까지 겹치면서 오히려 더 심화되었다고 생각합니다. 물론 축제 시즌에 술집들이 늦게까지 문을 열고 늦게까지 음주행위가 지속되는 것은 익히 잘 알고 있으며 모든 학우들이 즐기는 축제 기간까지 소음 문제와 관련하여 불만을 제기할 생각은 없지만 최소한 너무 늦은 심야 시간, 시험 기간에는 올바른 행위가 이루어졌으면 하는 바람입니다. 에타에 작성한 글은 제가 2, 3주 가량 걷고 고민 끝에 작성한 글입니다. 그리고 해당 글의 공감수랑 긍정적인 댓글들로 보아서 저만 겪었던 불편함은 아니라고 생각합니다. 에타 게시판을 보면 기숙사에도 호실간 소음, 순간소음, 새벽 시간대 노래소음, 오토바이 소음 등 다양한 소음 관련 문제가 제기된 것을 봤습니다.
학교와 원로 밀집 지역 역시 기숙사만큼 많은 학우들이 생활하고 있다는 것을 항상 유념하셨으면 하며, 역시 똑같이 소음 문제에 대해 민감하고 생각을 많은 그 소음과 관련해서는 더 많은 불편함이 있으니 더 많은 관심과 주의가 있어야 한다고 생각합니다. 끝으로 학우들이 밤문화를 즐기고 놀 권리도 있지만 그런 행동들에 대해 책임을 질 의무도 있으며, 근처 원룸에서 자취하고 있는 학우들에게도 모두 소음의 스트레스 받지 않고 편히 쉴 권리가 있습니다. 이처럼 많은 학생들이 학교 앞 상권 원룸에 거주하고 있으며 소음 문제로 많은 불편을 겪고 있는데요. 기숙사 문제와 마찬가지로 서로의 자유, 권리를 보장받기 위해서는 학우들 간의 배려가 필요할 때입니다.